Hello, my lovely 18ies, and welcome back. So, things are changing ever so slightly, as you may have noticed, but don't worry, it is actually a good thing, because what I'm doing is I will be posting the 1T series as the, like, morning video for me. It's morning time for when I post it. So the first video is going to be 1Ts. The second video, for a little bit, is going to be going through the albums until I'm caught up on music. And I will explain why. Don't worry, I talk through all of that, but I just didn't want you to be caught unaware. But this does mean, for a while, we'll be getting 2 videos a day for 80s. I hope you don't mind. I hope that's not too much. If it is, let me know. I don't know why I'm doing this to myself, because it's definitely a lot for me, but it's mostly because I'm both impatient and insane. Alright, so we are jumping into episode 2 of 1Ts today. I'm extremely excited because these guys are hilarious. I laughed so much in the first one, and I know I'd seen it before, but I'd forgotten so much. And I think I've seen a few of these first episodes, but I've forgotten 95% of it, so it's gonna be like watching it new. So let's go ahead and jump into episode 2. I just realized I still have headphones on. So, I hope that doesn't ruin the magic for you, but that just means I finished recording something else a minute ago. YouTube! Alright, let's go ahead and jump into this. That is such a brightly painted school. Tease High School. Everyone looks up. They're so loud. I'm about to do my hair like that one of these days. 안녕하세요. 저는 서울에서 전학을 온 홍중 김홍중이라고 하고요. 아이돌 연습생을 하고 있습니다 지금. 그래서 머리가 좀 자유분방해서 이해 부탁. 드려, 부탁해. A trainee. 연습생이면 춤 하나만 보여줄 수 있어. 아, 춤. 우리 노래 중에 멋이라고 있거든. 멋이라는. 이게 바로 멋인기라. 에이! 빠라밤바라밤바라라. 나 새겨들었다. 멋있다. Is that a tattoo on his arm? 그래. 아유, 고마워, 고마워. 여기 앉아, 여기 앉아. 여기 앉으면 안 돼? He has to choose. 약간 여기 실세가 누구야? 아, 그러면 우리 아빠 이장님이야. 이장님이셔? 그러면 뭐 반갑다, 야. 아, 체격이 되게 좋다. 아, 운동 고마워. 잘 부탁해. 잘 부탁해. 아, 잘 부탁해. 아, 근데 다 다른 체격 쥐고 있네. 아, 자습 시간이야. So Are these actors? I think I asked this in the last episode. Are these guys actors? Are they people from the company? I'm curious. Can you be quiet? 아, 전교 1등이야. I don't know what do is. Ducks? Do? I don't know. 야. Big excited cheers. 아, 나는 밴드부를 하고 싶어서 일산에서 노래 난 밴드에서 드럼이야. 드럼 쳐 잘 부탁해 앞으로. 반갑다. 아, 안고 싶은데 여기 실세래. 아, 역시 비싼 거 느꼈네. 이거 너 줄까? 성화. He screams. 안녕. 나는 진주에서 전화 왔어. 진 말 필요 없고 조용히 살고 싶었어. 야, 야 여기, 야 여기.
일로 올래? 너 일로 올래? 너 일로 와, 내가 비켜줄게. 나 일로 갈게. 너 저 뒤로 와. 빠르게 붙는 게 살아남는 거라 했어. 너 짱 맞아? 너 약해 보이는데? 제가 훨씬 더 세 보이는데? 너 원래 조용히 살던 거 같은데? 저 친구는 힘짱, 난 먹짱. 친구 옆에 앉을게. 산. 반가워. 문 아닌데 문 잘못 들어온 것 같은데. 반가워잉. 내 이름은 최산이고 외자예요. 난 트로트 잘 불러. 당신은 나의 동반자. 영원한 나의 동반자. 당신만을 사랑해요. 영원한 동반자요. 동반자. 잘리지 않는 안 되는 거요? 난 우리 승우랑 짝꿍 해야 할 것이요. 라인 확실하게 타네. 해야지. Cute. Shave and haircut. Can't with the screams. 안녕, 나는 송도에서 살고 있다가 시즈고에 온 강여상이라고 해. 송도에 있을 때 댄스 동아리를 하고 있어가지고. 여기 아이돌생 있어. 댄스 배틀하고 해주면 안 돼? 이게 바로 무신기라. 에이. 이게 바로 무신기라. 에이. 야, 근데 자리로 진짜... 돌아가. 연습생 맞아? 그니까 약간 이상하게 되지. 아무튼 내가 우리 반을 한번 내가 잘 이끌어볼게. 파이팅. 아, 너 여기 앉으면 되겠다. 야, 너 반장끼리 앉으면 되겠다. 오케이, 라이벌끼리 한번 잘 보자고. 모르는 거 있으면 물어봐. 나 모르는 게 없다고. 저거. 저는요, 풍선한 거 보세요. 낯이 좀 많이 가려서 체육부. 체육부요? 네, 좋습니다. 너 쟤보다 쎄? 열어봐! 대박! 등거리에서 3대 500점! 나는 웬만하면 근데 팔씨름해서 쫄지 않거든? 오늘 좀 쫄아야 될 것 같아. 오늘 좀 쫄아야 될 것 같아. 난 맨 뒷자리를 좋아해. 아, 그래? 운동부라 여기서 이러고 있어야지. You know. Big as the door. 잘생겼다! 연예인 아니야, 연예인? 안녕, 나는 윤호라고 해. 만반잘부, 잘 부탁해. 만반잘부야! 너 킹 받는다! 너 킹 받드라슈. 아, 그것도 좀 그런데. 난 다 잘해. 보여줘! 보여줘! 야! 와이. 야. 야, 유독 빨개진다. 유독 빨개진다. 뭐지? 뭐지? 야, 이거 어떻게 해야 되는 거야? 어떻게 유독 빨개져? 들어가. 들어가. 어쩔 정윤호. 너 친구. 야, 예의 주셔야겠구만. 민기. 미스 큐. 미안해. 그 문 좀 너 꼬리가 너무 길다. 예, 이제 컨셉 무슨 컨셉일까? 궁금하다. 궁금하다. 안녕하세요. 네. 민기라고 하고 좌우명이 길고 얇게 가는 거거든요. 나쁘지 않은데? 그래서 이제 관심을 최대한 안 가져 주셨으면 좋겠어요. 야, 관심 갖지 말자. 앉아라. 앉아라. 우리 이제 뭐 해, 반장? 아니, 뭐 해? 선생님 오실 때까지 다들 자유 시간. 난 좋아. 얘들아, 얘들아, 집중해봐. 우리 심심한데 매점 내기나 한번 할까? 아이돌 선생님도 살도 안 빼냐? 아니, 대면은 멀었어. 혼자 가면 심심하니까 뭐 몇 명 짝지어서 갈래? 쟤들도 가자. 같이 가실? 같이 가실? 아니, 나는 그 시간에 공부를 하고. 너 머리 반 노란색이니까 나랑 팀하자. 너 잘 뛰어? 나 잘 뛰어. 나 뜀박질 선수야. 오케이. 야, 여기서 걔 키 큰 사람 나랑 하자. 그래.
오케이. 내가 전 학교에서 육상부였거든. 여기 누가 빠르냐? 근데 너 안 빨라 보이는데. 안 빨라 보여. 연마 이상한 100m에 달리기가 11초를 끝내. 너 100m에 달리기 11초야? 11초야? 더 빨라. 더 빨라? 어. 너 10점 뭐? 나 10점. 10.5. 야, 그럼 너 나랑 하자. 그래. 여기 혹시 3대 250 정도 치는 사람 있어? 여기 은근히 은근히 1,500 아 저기 있네 250 3대 250 여기가 딱 250 정도다 나랑 같이 가자 야 그러면 팀 다 골랐다 오케이 such a cute smile 잠시 후 이곳에서 매점 레이스가 시작됩니다 That wig though 평가 팀은 수업 종료 종이 울리는 즉시 1층 매점으로 달려가 매점에서 빵을 구매하여 먹습니다 빵을 먹고 자리에 앉는 시간까지 카운트합니다 Get a snack, eat it, come back. 쌤. 소장님. 안녕하세요. 자, 반장. 네. 인사해. 네. 다들 차렷. 그만. 선생님에 대하여 경례. 멋있고. 너 처음 하지 이거. 촬영 경기 처음이었어. 응, 처음이야. 자, 이곳이 문학이다. 문학. 큐. 선생님, 첫사랑 얘기해주세요. 첫 키스 얘기해주세요. 아하이. 아니, 아직 선생님 첫 키스 못 해보셨어. 자, 이번 수업은 작품에 담긴 화자의 의도에 대해 얘기해보는 시간을 갖겠다. 오. 걱정은 no thanks. 오. 해. 아하! 난 그저 아일 뿐일 것. 아~ 날 위해서라 하지 마. 얘기해보는 시간을 갖겠다. 오~ 걱정은 no thanks. 아이, 오! 해. 아하! 난 그저 아일 뿐일 것. 아. 아일 뿐일 것. 아. 날 위해서라 하지 마. 날 위해서라 하지 마. Making a plan. 난 내 이름에 춤을 춰. 춤을 춰? 춤을 춰? 아야야 움직여 아야야 저요 뭐야 아 건드리지 마라 내가 알아서 앉아 무영아 저요 이래라 저래라 에베베 씹어주면 난 더 즐겨 퍼퍼퍼 뭔지 몰라 래퍼야? 고산고 Sounds quick. The hunger. The giggles. I'm going to go to the house. 왜 이렇게 힘드냐? 스티커 낮추면 안 돼? 나는 먹을래? 이제 스페스 스페스 너도 하나 먹어 자, 너 먹어 아니지 두 개 다 먹어야지 친구야 공중이 형 한 명이 음료수 가져오자 파리 말고 파리 말고 파리 말고 아! 또 나야? 사이벳 네? 음료수 구하러 왔어요 형 이게 뭐 떨어뜨렸는데? 아, 어떤가? 아이 가자 귀여우셔 어메 힘든 거 넘겨 휘파람 못 부는데? 뭐 해야 돼? 안 줘야 돼 산이 형이 진짜 천천히 먹는 데 한! 너는 그냥 게임을 하고 싶은 생각이 없는 거야 혹시? 뭐 무섭게 찍는 거야? It's really dry just shoving a snack in your face 자, 수업 시작하자. 네. 반장. 네. 이 교시 뭐야? 이 교시는 세계사입니다. 그렇지, 세계사. 한국어를 제2외국어로 채택한 나라들이 요즘에 굉장히 많단 말이야. 맞아요. 이게 바로
한류에 긍정적인 영향이라고 4세대 한류 그룹으로 세계사의 한 획을 긋고 있는 에이티즈. 아, 그 팀! 에이티즈가 누구야? 에이티즈가 누구냐? 제 롤모델이에요, 제 롤모델! 예. 한류에 긍정적인 영향이라고. 네. 자, 4세대 긍정적인 영향이라고. 네. 자, 4세대 한류 그룹으로 에이티즈가 누구냐? 제 어마어마한 팀이지! 에이티즈가 누구냐? 제 롤모델이에요, 제 롤모델! 굉장한 사람들이지. 나 이거 어디서 자, 에이티즈에 대해서 내가 안다. 저요. 자, 발표해 봐. 저 화장실 가고 싶어요, 선생님. 저도 화장실 한번 갔다 올게요. 사나 뒷문 고장 난 거 같아. 뒷문 고장 난 거 같은데. 이상한 거 같아요. 이상한 거 같아요. 오빠 하나 옵니다. Get out. Oh my god, he's so tall. 오빠 하나 옵니다. Just climbs out so fast. I'm going to go. 야, 원지 어떻게 저렇게 빨리 먹었지? 야, 너 뭐 먹었어? I can eat pretty fast too. 야, 민기는? 와, 이거 언제 먹냐? Stop, he's so cute. 쟤 뭐야? 빨리 와! 야, 먹고 와! 먹고 들어와야지. 들어와야 돼. 아직 다 안 먹었잖아. 나가. 아직 다 안 먹었잖아. 자, 수업하자. 자, 성규 씨. 선생님, 이건 닫아야 될 것 같아요. 걸릴 거예요. 더워요. 아, 더워요. 야, 문 잠가주라. 문을 왜 닫아, 더워. 잠가주라. 수업할 때는 수업 일정에 위해서 닫아놔야 돼. 야, 문 닫고 잠궈. 야, 민기. 네. 성규 씨, 수업 뭐야? 윤리와 사상. 그렇지. Ethical ideology. 땡스에 담긴 MD 사상에 대해서 공부를 해보겠습니다. 아, 자, 가사를 한번 보자고. 하고 싶은 게 뭐냐고. 너는 커서 뭐가 될 거냐고. 모르겠네요, 처음. 더 살아봐야 알 것 같은 거야. 라떼는 말이야. 아, 진짜 싫어. 라떼는 말이야. 아! 성우 plays for keeps, man. 아주머니! 어영아! 보고 싶었어요! 어야! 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 자자자자자! 무서워! 너무야! Son just holds him. 먼저 반칙! 왜 조금 숨겨준 거야? 깐 거야. 먹으면 안 돼요?
He's still hungry. 야, 줄게 하나. 뭐야, 저 뭐야? 야, 발이 개 있어. 야, 너 그게 가자 아니야. They're so extra. 가자, 가자고. 알았어, 잠깐만 기다려봐. 아, 가자고. 아, 기다려봐, 알았으니까. 하나에, 하나에. 그거 할까? 하나에, 하나에. 하나에, 하나에. 같이 먹자. 깎고. 하나 먹어, 하나, 하나, 하나. They're just hungry. 가자, 가자. 뭔가지. 야, 들어 안 되겠다. 가자. 너 아, 가자고. 어, 알았어. 알았어. 가자. 야, 나 만두 하나만 주라. 아, 가자고. 아, 먹어. Gives up. They gave up just to eat. 쌤은 몇 가지 전공하신 거예요? 시골이라 선생님이 없어. 홍중일. 네. 아이돌 하고 싶다 그랬지? Yes. 그럼 영어를 잘해야 돼. Yeah. 형 영어 잘하는데? 형 진짜 잘한대요. 제일 잘할 거야. 한 번부터! 자, 수업 시작하겠습니다. Listen and repeat. Wonderland. Yeah! Yeah. Nice of me now! English was so short. No! Your song's so sweet! You can't stop, Jonah. Homeboy is fast and agile. Stop, he's so cute. Master, master. Master. I need to go. 나도 빵 먹고 싶어. They're not nearly as hard on Yosung as they are on Wooyoung. There's just something so freaking cute about Yosung. He's adorable. Thank you. 7개 있어. 아니야. 종학생 안 된대. 아, 이래 다음 와요. 다음 와요. 안 된대. 아, 이래 다음 와요. 이거 왔다. 예. 특별한 빵 저 빵 먹고 싶어요. 지금 못 먹은 학생이 누구야? 예요. 유상학생한테는 우유. 감사합니다. 우리 종학생은 이걸. 우리 종학생은 이걸. 아, 이거 영상이. 와, mammoth bread. 아니야, 아무것도 먹어도 먹어도 먹어. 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 그럼 네가 다 먹어. 괜찮아. 이거. 저게 특별한 스페셜 빵이죠. 스페셜 빵. 고등학교 마음이지. 내가 봤을 때 이거를 무조건 폴딩으로 만드시려고 했는데 이거 먹었어요. 진짜 맞아. 야, 나 홍남도. 홍중이 형. 마음도 안 될 것 같아, 우리는. 아, 우리 괜찮아. 쉐리. 나도 좀 도와줄게. 맛있어, 이거. 야, 아폴로 뭐야? 오. 되게 이게 맛있어? 나 안에 딸기 있다? So cute. 이 정도면 너무 안전빵으로 꼴등일 것 같은데? 어차피 다 못 먹어. 네. 맞아. I love that. 자, 와. 다들 매점 맛있게 먹었니? 네. 아, 그럼. 아. 사실 내가 너네들 들어올 때 다 타이머로 시험이 됐단 말이야. 내가 그 기록을 여기다가 잘 적어놨어. 1등부터 할 거야. 꼴찌가 나만 아니면 돼. 재밌게 2, 3등 하고 마지막. 아, 좋아, 좋아, 좋아. 오케이, 좋아. 2등. 윤호민기. 와. Nice. 1등이 얘네야. 1등 발표하겠습니다, 1등! 아, 1등만 누르네. 홍중사. 오, 진짜. 밀어. 형, 배수리는 감사합니다. 베네나 우유가 살렸어. 3등 발표할까요, 4등 발표할까요? 6분 57초, 종호여상. 3등? 근데 몇 등인지 말 안 했어요. 성하 우영, 뒤에 초, 6초. 아. 7분 6초? 8분 6초일 것 같아요. 7분 6초! 만두 한 개 안 먹었으면 이겼다. 아니, 아니 무슨 식사를 하고 있어, 매점에서. 아, 아니요, 발이 헤쳐야겠어. 게임은 게임일 뿐. 나 기권할래, 이거는. 귀여워야 돼. 하나, 둘, 셋. 셋. 아? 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 오. 아니, 왜. 아이씨. 와. 야, 우와, 근데 저. 야, 영 돌리는 게 이게 앞으로 돌리는 게 아니게 밑으로 해야 되지 않냐? 아, 아니야. 일단 빨리 해, 우리도 못 보겠으니까 빨리 넘기게, 그냥. 어. Oh my gosh, writing their names with their butt is always funny. 앞에서 보니까 더 이상하네. 됐어! 네.
이걸 누구를 위한 게임인가? 나 이거 굳이 안 귀엽다고 해서 더 보고 싶다. 나도. 야, 귀엽다! 야, 귀여워! 야, 너무 귀엽다! 우리 다음 교실 뭐냐? 우리 체육! 벌써? 재밌겠는데? 지금은 체육 교실! 전방에 함성 발사! 쏟아서 막 Phoenix. 정윤호! 오거지! 오거지! Finger Justin! 위 아래! 위 아래! 와! 멤버들 파이팅! Impressive. 마지막에 더블킬 활약으로 승! And that should be the end. Oh, that's so funny. Once again, AT's proving that there is no better motivator than food. The funniest thing to me about that isn't just that they're, you know, racing and fighting all the other students and being like dragged down the hallway, because that's hilarious on its own. It's that as each person went on, more and more of the members went down and more snacks were had. That by the end, you know, Woo-young's there just like having a full meal. It's just so funny. They're like, you know what? If we're gonna have snacks, we're gonna snack. Oh, I love it. And then of course at the end when they're helping Yo-song, it's very sweet, very cute. You love to see it. All right, well, thank you so much for watching this with me today. If you enjoyed it, leave a like. Feel free to leave a comment down below. We can chat about it. And of course, subscribe, because we will be back again next week with the next episode of One Tease. Until next time, I hope you have a wonderful day, and I'll see you again very soon. Bye-bye!